యూట్యూబ్ వీక్షిస్తున్న రైతు సోదరులకు నమస్కారం. ఈరోజు మరొక సెకండ్ హ్యాండ్ మినీ ట్రాక్టర్ను అమ్మడానికి మీ ముందుకు తీసుకురావడం జరిగింది. ఈ మినీ ట్రాక్టర్ గురించిన పూర్తి సమాచారాన్ని తెలుసుకునే కంటే ముందుగా ఈ వీడియోను మొదటిసారిగా చూస్తున్న వారు మన యొక్క ప్రిన్సీ వెహికల్స్ ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేసుకొని షేర్ చేసి లైక్ చేయండి. మన ప్రిన్సీ వెహికల్స్ ఛానల్లో మీ ట్రాక్టర్నైనా, ట్రాలీనైనా, హార్వెస్టర్నైనా అమ్మదలిచినట్లయితే వాటి యొక్క పూర్తి వివరాలు మా యొక్క వాట్సాప్ నెంబర్కు పంపించండి. ఇప్పుడు ఈ మినీ ట్రాక్టర్ గురించిన పూర్తి సమాచారం తెలుసుకుందాం. ఈ మినీ ట్రాక్టర్ చూసినట్లయితే స్వరాజ్ 724 XM ఆర్చిడ్. ఈ బండి వచ్చేసి మార్కెట్లో మంచి డిమాండ్ ఉన్నటువంటి బండి, అట్లాగే ఎక్కువగా రీసేల్ వాల్యూ కలిగినటువంటి బండి. ఇది డబుల్ పిస్టిన్ అమర్చబడి ఉన్నటువంటి బండి, 25 HP సామర్థ్యం కలిగి ఉన్నటువంటి బండి. ఇది 2 వీల్ డ్రైవ్ బండి అయినందువలన ఎక్కువగా పత్తి చేనులలో, మిరప చేనులలో పై పాట్లకి అనగా ఇంటర్ కల్టివేషన్ చేసుకోవడానికి చాలా ఉపయోగపడుతుంది. అందువలన ఎక్కువ శాతం మంది రైతులు ఈ బండి వైపు మొగ్గు చూపుతుంటారు. అయితే ఈ బండి చూసినట్లయితే 2015వ సంవత్సరానికి చెందినటువంటి బండి. ఇది ఆయిల్ బ్రేక్ల బండి, 25 HP సామర్థ్యం కలిగి ఉన్నటువంటి బండి ఇది. దీని యొక్క టైర్ లైఫ్ మనం చూసినట్లయితే ముందు వెనక 50% టైర్ లైఫ్ అయితే కలిగి ఉన్నటువంటి బండి. అయితే దీని యొక్క టైర్ సైజు మనం గమనించినట్లయితే 11 నెంబరు టైర్ సైజు కలిగి ఉన్నటువంటి బండి ఇది. దీని యొక్క ఇంజను, గేర్ బాక్సు రన్నింగ్ కండిషన్లో ఉన్నటువంటిది. ఎటువంటి రిపేర్ అయితే ఏం లేదు. ఈ బండి తీసుకున్న వాళ్ళు కేవలం ఆయిల్ చేంజ్ చేసుకుంటే సరిపోతుంది. సెల్ఫ్ స్టార్టు బండి. బండికైతే ఎటువంటి రిపేర్ అయితే ఏం లేదు. దీని యొక్క పేపర్లు కూడా క్లియర్గా ఉన్నాయి. ఏపీకి అయితే టోకెన్ పడుతుంది, తెలంగాణకైతే NOC అందుబాటులో ఉంటుంది. ఈ బండి ఉన్న లొకేషన్ మనం చూసినట్లయితే చౌటుప్పల్కి దగ్గర, నియర్ హైదరాబాద్లో దగ్గరలో ఈ బండి అయితే అందుబాటులో ఉందండి. ఈ బండితో పాటు 7 నాగళ్ళ కల్టివేటర్ కూడా, అంటే 7 నాగళ్ళ గొర్రు కూడా మనకు అందుబాటులో ఉందండి. ఇంజన్తో పాటు గొర్రు కూడా మనకు అందుబాటులో ఉంది. ముందు బండి యొక్క బంపర్ కూడా మనకు అందుబాటులో ఉంది. ఇది కూడా చాలా హెవీగానే ఉంది. అయితే ఈ రెండింటికి కలిపి రేట్ చూసినట్లయితే 2 లక్షలు రేట్ అయితే ఉంది. కొంతవరకు అయితే తగ్గింపు అనేది ఉంటుంది. ఫిక్స్ ఏం కాదు, కొంతవరకు తగ్గింపు అనేది ఉంటుంది. చూసారు కదా. మరి ఈ బండి కనుక మీకు నచ్చినట్లయితే కింద డిస్క్రిప్షన్లో ఓనర్ నెంబర్ ఉంది, కాల్ చేసి పూర్తి వివరాలు తెలుసుకోండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే తప్పకుండా ఛానల్ని సబ్స్క్రైబ్ చేసి షేర్ చేసి లైక్ చేయండి. మరిన్ని వీడియోలతో మళ్ళీ కలుసుకుందాం. అంతవరకు సెలవు మరి.